ครั้งแรกของน้องธิดาลาวได้ฮ้องเพลงถวายเสียงพระเจ้าใหญ่ไชยมงคล และพระเจ้าอาวาสได้แต่งสำรับพาข้าวก้นบาตรมาให้น้องธิดาลาวเต็มตรงหน้า โอ้โห บ่ได้กินหลายเดือน น้องธิดาลาวกล่าวว่า ทักทายเอฟซีแฟนคลับของน้องธิดาลาวทั้งสองฟากฝั่งแม่น้ำของ เอฟซีแฟนคลับของเจบ่าวลาว บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว มาพบมาพ้อกันเช้ามื้อนี้ ติดตามการเคลื่อนไหวการถ่ายเอ็มวีของน้องธิดาลาวและครอบครัวศรีวิไล ได้เดินทางออกจากที่พักตั้งแต่ตอนสายๆ บ่ายๆ ของมื้อวานนี้ ไปฮอดวัดก็ได้ถ่ายทำกันตั้งแต่ตอนช่วงแลงๆ จนฮอดช่วงค่ำมืดจืดตา และก็ลามมาฮอดเช้ามื้อนี้ มีหลายสิ่งหลายอย่างที่มันเกิดขึ้น ท่านผู้ชม เอฟซีแฟนคลับ ซึ่งวัดตัวนี้นะเป็นวัดค่อนข้างว่าใหญ่ อารามนี่สูงใหญ่ มีพระประธานองค์ใหญ่เหลื่อมอร่ามปานว่าเอาทองคำมาเฮ็ด วินาทีไปเห็นน้องธิดาลาวกับแม่เจี๊ยบไปคุเข่าอยู่ต่อหน้าพระอาจารย์ ป๊าโธ่ ถ่ายเอาไปนะเกือบบ่เห็นคน เห็นแต่รูปปั้น เห็นแต่พระพุทธรูป เพราะว่าในวัดมันใหญ่อีหลีอีหลอ ท่านผู้ชม เอฟซีแฟนคลับ ใหญ่จนเฮาบ่แนมเห็นโตคนไปกราบสักการะบูชา เห็นแต่รูปพระพุทธรูป ท่านผู้ชม เบิ่งไปเบิ่งมาแล้วมันน้องธิดาลาวกำลังกราบพระอาจารย์อยู่ กินน้ำร้อนก่อน เจ็บคอ นี่ฮุบน้ำร้อนใส่จึงสบาย มื้อที่ 5 แล้ว ยังบ่หายดีปานนี้ ท่านผู้ชมเอ้ย ทรมานแฮง เรื่องราวมันดำเนินไปแบบปกติ ท่านผู้ชม แต่ว่ามีสิ่งหนึ่ง มีรูปหนึ่งที่ข้อยเห็นหลุดออกมา บ่ฮู้ว่าเป็นเอฟซีแฟนคลับของน้องธิดาลาวบ่ เขาเจ้าตั้งใจไปชม ตั้งใจไปเชียร์น้องธิดาลาวถ่ายเอ็มวีบ่ หรือว่าเป็นพ่อๆ แม่ๆ ผู้ที่เขาเลื่อมใสศรัทธาพระเจ้าใหญ่ไชยมงคลเนาะ แล้วเขาเจ้าไปกราบสักการะ บังเอิญไปเจอทีมงานของน้องธิดาลาวไปถ่ายเอ็มวีอยู่หั่น แล้วเพิ่นก็เลยว่าไปนั่งชมนั่งเชียร์บ่ ท่านผู้ชม อันนี้ข้อยบ่แน่ใจ มีประมาณหกเจ็ดคนนี่แหละ ป๊าดโธ่ ธิดาลาวบ่ธรรมดาตั๊วนี่ คันถ้ากรณีว่าเป็นเอฟซีแฟนคลับนี่ถือว่าสุดยอดหลายธิดาลาว หมายความว่ากระแสของน้องนี่กำลังโด่งกำลังดังไปหน้า จนเฮ็ดให้มีคนติดตาม เดินทางไปให้กำลังใจ ฮอดหม่องถ่ายเอ็มวีพุ้นแหม ท่านผู้ชม เอฟซีแฟนคลับเอ้ย อันนี้ถือว่าเป็นเรื่องดีเนาะ ถือว่าเป็นเรื่องดี น้องก็แต่งองค์ทรงเครื่องสไตล์ชุดลาว ชุดผู้ไทย ใส่ผ้าซิ่น ใส่เสื้อ แล้วก็เบี่ยงผ้าแพร หรือว่าสไบในภาษาไทยนั่นเอง มีแม่เจี๊ยบเป็นคู่ร่วมถ่ายเอ็มวี ย่างเดินอ้อมทางนอก บ่ว่าจะเป็นการไปกราบไหว้พระเจ้าใหญ่ก็มีแม่เจี๊ยบ คณะคู่ น่าจะเป็นเอ็มวีคู่หรือบ่ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกัน วินาทีน้องได้กินข้าวก้นบาตร ดีอกดีใจแฮง ไปชมคลิปนี้แล้วมาพ้อกันในช่วงต่อไป กินสาวข้าวก้นบาตรหลังจากถ่ายทำเสร็จ ไม่ได้กินนานแล้ว ข้าวก้นบาตรอีกวัน พูดแล้วไม่ได้กินนานแล้วค่ะ รู้สึกว่าเธอจะกินแบบอาทิตย์หนึ่งหลายวันเลยนะ ใหญ่ย้อนก้นบาตรหลวงปู่นี่แหละ ย้อนผ้าถอยหลวงปู่เนี่ย ข้าวก้นบาตรหลวงปู่นะลูก อิ่มเร็ว กินให้อิ่ม วันนี้อิ่มทั้งวันเลย เป็นข้าวที่วิเศษมากนะคะ ถ้าได้มากินข้าววัดเนี่ย มันจะอิ่มได้ตลอดทั้งวัน นี่เวลา กินเทื่อเดียวอิ่มจนกุ้มค่ำพุ้นน่ะ ข้าวก้นบาตรอีกแล้วเรา ข้าวก้นบาตรหลวงปู่นะลูก กินให้อิ่ม วันนี้อิ่มทั้งวันเลย เ องสาวข้าวก้นบาตรธิดาลาว กินข้าวเด้อ กินข้าวเด้อ ข้าวก้นบาตรหลวงตา อยู่ดีมีแฮงนะคะ ถึงเวลากินแล้วค่ะ กินข้าวก้นบาตรหลวงปู่คือเก่าล่ะ มาเด้อค่ะ กินข้าวนำกัน หลายคนอายที่จะกินขนมก้นบาตร หลายคนรู้สึกอายที่จะกินข้าวก้นบาตร แต่สำหรับน้องธิดาลาวบ่อาย กลับคืนมาเป็นความดีอกดีใจที่เฮาได้กินของเศษของเหลือจากวัดจากวา จากครูบาอาจารย์ นี่มันเป็นของดี สำหรับคนลาวแล้วเนาะ คือข้อยก็เคยกินข้าวก้นบาตร ตอนยังน้อยๆ ย้ายมาอยู่ในเมืองใหม่ๆ เฮือนก็เฮือนหลังน้อยๆ ส่ำห้องน้ำ ส่ำเฮือนครัวของคนอื่น แต่ละมื้อตอนเช้าก็มีโอกาสได้ไปอยู่ ย่างนำก้นครูบาได๋เนาะ ไปเป็นเด็กสังกะรีก็ว่าแม่น มันล้นบาตรเพิ่นแล้ว เพิ่นก็สิเอามาถอกให้เฮา ถอกให้เฮา ไปฮอดวัดแล้วเพิ่นก็จะแบ่งให้ ได้ข้าวต้ม ได้ข้าวหนม ได้ข้าวมากิน ดนๆ เพิ่นก็เอาเงินให้ เพราะว่าเขาใส่บาตรเขาเอาเงินใส่พร้อมนี่ ท่านผู้ชม เอฟซี แฟนคลับ ก็ถือว่า ใหญ่มาถึงขนาดนี้ก็ย้อนข้าวก้นบาตรก็ว่าแม่นเนาะ ทุกๆ ปีใหม่นี่จะต้องได้ไปย่างนำก้นครูบา ไปเอาข้าวก้นบาตร ไปเอาข้าวต้มขนมก้นบาตร มันจะเป็นประเพณีแบบนี้นะ อยู่ทางหลวงพระบาง ท่านผู้ชม เอฟซี แฟนคลับ เพราะฉะนั้นข้าวก้นบาตรนี่นะ พวกเจ้าทานไปนะ ไปใส่บาตรอยู่หลวงพระบางเนาะ ใส่บาตรข้าวเหนียว ใส่ไปหลายๆ โลด อยู่วัดเพิ่นกินบ่หมดอยู่แล้ว ขออภัย เพิ่นเอาไปแล้วเพิ่นก็กินแต่ด้ามน้อย เพิ่นก็แจกจ่ายให้ผู้ทุกข์ผู้ยาก มันสิได้บุญล้นหลามได้ สิ่งที่พวกเจ้าใส่บาตรไป ไปให้พระอาจารย์นะ ไปให้วัดให้วา เพิ่นกินบ่หมดอยู่แล้ว เพิ่นเอาไปยายต่อให้ผู้บ่มีอันจะกิน ให้ผู้ทุกข์ผู้ยากมารอท่าขอเอา เต็มอยู่วัดอยู่วาอยู่ทางหลวงพระบาง บ่ฮู้ว่าอยู่ทางบ่อนอื่นสิเป็นแนวนี้บ่เนาะ สิคือกันนั่นแหละท่านผู้ชม บ่แม่นว่าพวกเจ้าเฮ็ดบุญให้แต่พระสงฆ์องค์เขาเจ้า มีแต่พระสงฆ์องค์เขาเจ้าได้ คนทุกข์คนยากอยู่ในละแวกนั้น เขาฮักฮู้มาเอานะ บุญพวกเจ้าจะล้นจะหลาม ได้เหลือเฟือท่านผู้ชม เอฟซี แฟนคลับเอ้ยเนาะ เอา ก็ขอฝากฝังคลิปนี้เอาไว้ก็แล้วกัน ภาพบรรยากาศ การถ่ายเอ็มวีของน้องธิดาลาวกับพ่อภูศรีวิไล พอหอมปากหอมคอเนาะ ฝากให้กดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี